हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम हरे कृष्ण प्रभु। हरे हरे, हरे कृष्णा कृष्ण कृष्ण हरे हरे। प्रभु जी हरे कृष्णा। हरे कृष्ण माता जी। हरे कृष्ण प्रभु जी। हरे कृष्ण माता जी। हरे कृष्ण। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। हरे कृष्ण। हरे कृष्ण प्रभु। धन्यवाद प्रभु जी। हरे कृष्ण माता जी। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। हरे कृष्ण हरे कृष्ण प्रभु जी। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नारायणं नमस्कृत्य नरं चैव नरोत्तमं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। ततो जयमुदीरये। नष्टप्रायेषु अभद्रेषु नष्टप्रायेषु अभद्रेषु नित्यं भागवत सेवया नित्यं भागवत भागवत सेवया सेवया भगवती उत्तमा श्लोके भगवती भगवती उत्तम श्लोके श्लोके भक्तिर्भवति नैष्टिकी। भक्तिर्भवति नैष्टिकी। శ్రీమద్భాగవతం ప్రథమ స్కందం అధ్యాయం 12 శ్లోక 1. శ్రీ శౌనక ఉవాచ श्री शौनक उवाच అశ్వత్థామ్నోపసృష్టేన अश्वत्थाम्नोपसृष्टेन బ్రహ్మశీర్ష్ణోరు తేజసా ब्रह्मशीर्ष्णोरुतेजसा ఉత్తరాయ హతో గర్భా उत्तराय हतो गर्भा ఈశేన జీవిత పునః. ईशेन जीविता पुनः। శౌనక ఉవాచ श्री शौनक उवाच శౌనక ఋషి పలికెను. शौनक ऋषि पलिकेनु అశ్వత్థామ్నా अश्वत्थाम्ना అశ్వత్థామ ద్రోణసుతుడు अश्वत्थाम द्रोणसुतुडु ఉపసృష్టేన ప్రయోగించిన సృష్టిన ప్రయోగించిన బ్రహ్మశీర్ష్ణ అజేయమైన బ్రహ్మాస్త్రము బ్రహ్మశీర్ష్ణ అజేయమైన బ్రహ్మాస్త్రము ఉరు తేజస తీవ్ర ఉష్ణముతో తేజస తీవ్ర ఉష్ణముతో ఉత్తరాయాహ ఉత్తర యొక్క ఉత్తరాయాః ఉత్తర యొక్క హతః నష్టమైన అతః నష్టమైన గర్భః గర్భము గర్భః గర్భము ఈశేన శ్రీకృష్ణ భగవానునిచే ఈశేన శ్రీకృష్ణ భగవానునిచే ఆజీవితః జీవము గూర్చెను. ఆజీవితః జీవము గూర్చెను. పునః తిరిగి శౌనక ఋషి పలికేను. అశ్వత్థామ ప్రయోగించిన అతి భయంకరమును అజేయమును అయిన బ్రహ్మాస్త్రముచే ఉత్తర పరీక్షిన్ మహారాజు జనని గర్భము నష్టమైనను పరీక్షిన్ మహారాజు మాత్రము శ్రీకృష్ణ భగవానునిచే రక్షింపబడెను. శౌనక ఋషి పలికేను. అశ్వత్థామ ప్రయోగించిన అతి భయంకరమును అజేయమును అయిన బ్రహ్మాస్త్రముచే ఉత్తర పరీక్షిన్ మహారాజు జనని
ఉత్తర ఉత్తర పరీక్షిన్ పరీక్షిన్ మహారాజు మహారాజు జనని గర్భము నష్టమైనను గర్భము నష్టమైనను పరీక్షిన్ మహారాజు మాత్రము పరీక్షిత్ పరీక్షిన్ మహారాజు మాత్రము శ్రీకృష్ణ భగవానునిచే రక్షింపబడెను. శ్రీకృష్ణ శ్రీకృష్ణ భగవానునిచే రక్షింపబడెను. భాష్యము ఎవరు చదువుతారు ఈరోజు? చంద్రావతి మాతాజీ. హ్యాండ్ రైస్ చేశారు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ చదవండి మాతాజీ. భాష్యము. నైమిషారణ్యమునందు సభ తీరినట్టి ఋషులు పరీక్షిత్ మహారాజు జననమును గూర్చి సూత గోస్వామిని ప్రశ్నించియుండిరి. కాని ఆ విషయమును వర్ణించడి సమయమున ద్రోణసుతునిచే బ్రహ్మాస్త్ర ప్రయోగము, అర్జునునిచే అతని దండనము, కుంతీదేవి ప్రార్థనలు, భీష్మదేవుడు శరతల్పగతుడై ఉన్న ప్రదేశమును పాండవులు దర్శించుట, భీష్ముని ప్రార్థనలు, శ్రీకృష్ణుని ద్వారకాగమనము వంటి ఇతర విషయములు చర్చించబడింది. అటు పిమ్మట శ్రీకృష్ణుడు ద్వారకా నగరమునకు చేరుట మరియు 16,000 మంది భార్యలతో కలిసి ఉండుట మొదలగునవి వర్ణింపబడినవి. ఆ దివ్య వర్ణనల శ్రవణములో లీనమైన ఋషులు తిరిగి మూల విషయమునకు తమ ధ్యాసను మళ్లింపగోరుటచే శౌనక ఋషి ద్వారా ఇట్టి విచారణ జరపబడింది. ఈ విధముగా అశ్వత్థామచే జరిగిన బ్రహ్మాస్త్ర ప్రయోగ వృత్తాంతం పునః ప్రారంభమయ్యను. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. తస్య జన్మ మహాబుద్ధేః తస్య జన్మ మహాబుద్ధేః కర్మాణి చ మహాత్మనః కర్మాణి చ మహాత్మనః నిధనం చ యథైవాసీత్ నిధనం చ యథైవాసీత్ సప్రేత్యా గతవాన్ యథా. సప్రేత్యా గతవాన్ యథా. తస్య అతని పరీక్షిన్ మహారాజు తస్య అతని పరీక్షిత్ మహారాజు జన్మము జన్మము మహాబుద్ధేః మహామేధా సంపన్నుడై మహాబుద్ధి మహామేధా సంపన్నుడు కర్మాణి కర్మలు కూడా మహా ఆత్మనః గొప్ప భక్తుడు మహా ఆత్మనః గొప్ప భక్తుడు నిధనం మరణము నిధనం మరణము చ కూడా యథా ఏవ ఆసీత్ సంభవించెను. యథా ఏవ ఆసీత్ సంభవించెను. సహ అతడు అతడు ప్రేత్య మరణానంతరం నిత్య మరణానంతరం తవాన్యత సాధించెను. తవాన్యత సాధించెను. పరమ మేధా సంపన్నుడును గొప్ప భక్తుడును అగు పరీక్షిత్ మహారాజు ఏ విధంగా జన్మించెను, ఏ విధంగా అతని మరణం సంభవించెను, మరణం పిదప అతడు ఏమి సాధించెను. పరమ మేధా సంపన్నుడును గొప్ప భక్తుడును అగు పరీక్షిత్ మహారాజు ఏ విధముగా జన్మించెను, ఏ విధముగా అతని మరణము సంభవించెను, మరణము పిదప అతడు ఏమి సాధించెను. ఓకే ప్రభుజీ. వాణి కుమారి మాతాజీ, అరుణ గారు హ్యాండ్ రైస్ చేశారు ప్రభుజీ. ఇందాక చదివించండి చేసిన చదివించండి ప్రభుజీ, ఎందుకంటే మాకే అసహ్యంగా ఉంది మీరు పద్దాక అడుగుతుంటే. హ్యాండ్ రైస్ చేస్తాను. హరే కృష్ణ ప్రభుజీ. నేను చదివేదా ప్రభుజీ? చదవండి. హరే కృష్ణ. పరీక్షిత్ మహారాజు పుత్రుని కాలం వరకును హస్తినాపురము ప్రస్తుతపు ఢిల్లీ హస్తినాపురము నేలేడి రాజే ప్రపంచమంతటికి మహారాజుగా ఉండేవాడు. పరీక్షిత్ మహారాజు తన తల్లి గర్భమునందున్నప్పుడు శ్రీకృష్ణ భగవానునిచే రక్షింపబడెను. అనగా బ్రాహ్మణ బాలుని దుష్ట సంకల్పము వలన కలిగిన అకాల మృత్యువు నుండి కూడా అతడు నిక్కముగా రక్షింపబడి ఉండేవాడు. పరీక్షిత్తు రాజ్యాధికారమును చేపట్టిన కొంత తడవునకే కలియుగము తన ప్రభావమును చూపనారంభించెను. మేధా సంపన్నుడును పరమ భక్తుడును అగు పరీక్షిత్ మహారాజు శపింపబడుట ద్వారా దాని దుర్లక్ష్య చిహ్నము ప్రదర్శితమయ్యను. రాజైన వాడు నిస్సహాయ పౌరులకు రక్షకుని వంటివాడు. వారి క్షేమము, శాంతి, పురోగతులు అతని పైననే ఆధారపడి ఉండును. కానీ దురదృష్టవశాత్తు హీనమైన కలియుగముచే ప్రేరేపితుడైన బ్రాహ్మణ బాలుడొకడు నిర్దోషి అయిన పరీక్షిత్ మహారాజును శపించెను.
తత్కారణముగా అతడు 7 దినములలో మృత్యువును ఎదుర్కొనుటకు సన్నద్ధుడు కావలసి వచ్చెను. విష్ణువుచే రక్షింపబడిన వానిగా ప్రసిద్ధికెక్కిన అతడు తనను బ్రాహ్మణ కుంభాలకుడు అయుక్తముగా శపించినప్పుడు రక్షణ కొరకై ఆ దేవదేవుని కరుణను పొంది ఉండేది వాడే. నిర్దోషి అయిన పరీక్షిన్ మహారాజును చెప్పించను. తత్కారణముగా అతడు 7 దినములలో మృత్యువుని ఎదుర్కొనుటకు సన్నద్ధుడు కావలసి వచ్చెను. మృత్యువుచే రక్షింపబడిన వానిగా ప్రసిద్ధికెక్కిన అతడు తనను బ్రాహ్మణ బాలకుడు అయుక్తముగా శపించినప్పుడు రక్షణ కొరకై ఆ దేవదేవుని కరుణను పొంది ఉండేది వాడే. కానీ శుద్ధ భక్తుడైన కారణమున అతడు ఆ విధముగా చేయగోరలేదు. శుద్ధ భక్తుడు ఎన్నడును భగవానుని నుండి అతిగా అనుగ్రహమును కోరడు. తనకు బ్రాహ్మణ బాలునిచే లభించిన శాపము ప్రతి ఒక్కరూ తెలిసినట్లుగానే సమర్థనీయమైనది కాదని పరీక్షణ్ మహారాజు ఎరిగి ఉన్నను అతడు అద్దానికి ప్రతిక్రియ చేయగోరలేదు. కలియుగము ఆరంభమైనదనియు మరియు అట్టి యుగము యొక్క ప్రధాన లక్షణమైన ప్రజ్ఞగల బ్రాహ్మణవన్న పతనము కూడా ఆరంభమైనదనియు అతడు ఎరుగగలుగుటయే అందులకు కారణము. కాల ప్రవాహముతో జోక్యము కల్పించుకొనక మృత్యువును ఆనందముగా తగిన రీతిలో పొందుటకు అతడు సన్నద్ధుడాయను. అదృష్టవంతుడైన కారణమున మృత్యువుకై సన్నద్ధుడగుటకు అతనికి 7 దినముల సమయం లభించెను. తత్కారణమున మహామునియు కృష్ణ భక్తుడును అగు సుఖదేవ గోస్వామి సాంగత్యమున అతడు సమయమును సద్వినియోగపరచుకొనెను. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. తదిదం శ్రోతుమిచ్ఛామో తదిదం శ్రోతుమిచ్ఛామో గదితుం యది మన్యసే గదితుం యది మన్యసే బ్రూహి నః శ్రద్ధానానాం యస్య జ్ఞానం అదాచ్యుకః. తత్ అంతయు ఇదం ఇది శ్రోతుం వినుటకు ఇచ్ఛామః మేమందరము కోరి ఉన్నాము. గదితుం వర్ణించుటకు యది ఒకవేళ మన్యసే మీరు తలచినచో బ్రూహి దయచేసి ప్రవచింపుడు. నహ మేము శ్రద్ధానానాం శ్రద్ధావంతులై ఉన్నట్టి యస్య ఎవరికి జ్ఞానం ఆధ్యాత్మిక జ్ఞానము అదాత్ ఒసగబడెను. శుకః శ్రీ శుకదేవ గోస్వామి. ఎవనికి శ్రీ శుకదేవ గోస్వామి ఆధ్యాత్మిక జ్ఞానము నొసగి ఉండెనో ఆ పరీక్షిన్ మహారాజును గూర్చి శ్రద్ధావంతులమై వినగోరి ఉన్నాము. కావున దయచేసి ఈ విషయముపై ప్రవచింపుడు. ఎవనికి శుకదేవ గోస్వామి ఆధ్యాత్మిక జ్ఞానం నొసగి ఉండెనో ఆ పరీక్షిన్ మహారాజును గూర్చి శ్రద్ధావంతులమై వినగోరి ఉన్నాము. కావున దయచేసి ఈ విషయముపై ప్రవచింపుడు. ఎస్. మాతాజీ వాళ్ళు ఎవరు హ్యాండ్స్ రేస్ చేశారు అప్పుడు? ఎవరు వాళ్ళు? అరుణ మాతాజీ. అవును అవును ప్రభుజీ. అరుణ ప్రమీళ మాతాజీ వాళ్ళు చూద్దాం అనుకుంటాను. ఎవరు రేస్ చేయలేదని చేశాను ప్రభుజీ. ఎవరైనా ఫస్ట్ రేస్ చేశారు మాతాజీ. ఫస్ట్ దీంట్లో మూడు మంది. అరుణ గారు మీరు చదవరా అండి?
ప్రమీల గారు చదవండి. హరే కృష్ణ. చదవండి. భాష్యము. పరీక్షిత్ మహారాజు యొక్క చివరి 7 దినములలో శుకదేవ గోస్వామి అతనికి ఆధ్యాత్మిక జ్ఞానమును అందించెను. పరీక్షిత్ మహారాజు కూడా శ్రద్ధావంతుడైన శిష్యుని వలె అతని నుండి చక్కగా శ్రవణము చేసెను. శ్రీమద్ భాగవతం యొక్క అట్టి ప్రామాణిక శ్రవణము కీర్తనముల ప్రభావమును శ్రోత మరియు వక్త ఇరువురును సమముగా పంచుకొనుదురు. దాని ద్వారా ఇరువురును ప్రయోజనము పొందగలరు. శ్రీమద్ భాగవతమునందు తెలియజేయబడిన 9 విధములైన దివ్యమగు భక్తియుత సేవ మార్గములందు అన్ని మార్గములను అనుసరించుట లేదా కొన్ని మార్గములను చేపట్టుట లేదా కనీసం ఒక్క మార్గమునైనను పాటించుట ఎనున్నది ప్రయోజనకరము కాగలదు. కానీ చక్కగా వాటిని నిర్వహించుట మాత్రము అత్యంత అవసరము. పరీక్షిత్ మహారాజు శుకదేవ గోస్వామి ఇరువురును వాటి ఎందలి మొదటి 2 ముఖ్యాంశములైన శ్రవణము మరియు కీర్తనములను అత్యంత శ్రద్ధతో కావించి ఉండివి. కనుక ఇరువురును వారి స్తుతిపాత్రమైన యత్నమునందు కృతకృత్యులేరి. అటువంటి శ్రద్ధాపూరిత శ్రవణ కీర్తనముల ద్వారానే ఆధ్యాత్మిక అనుభవము సిద్ధించును కానీ అన్యథా కాదు. ఈ కలియుగమున ఒక విచిత్రమైన గురు శిష్య సిద్ధాంతము ప్రాచుర్యము నొందుచున్నది. ఆ విధానమునందు గురువు తన ద్వారా సృష్టింపబడిన విద్యుత్తుచే ఆధ్యాత్మిక శక్తిని శిష్యుని యందు ప్రవేశపెట్టగా శిష్యుడు అట్టి విద్యుత్ ఘాతమునకు తట్టుకొనలేక మూర్ఛితుడవును. అంతటా గురువు తన నామమాత్ర ఆధ్యాత్మిక సంపత్తి ఖాళీ అయినందులకు విలపింతును. ఈ విధమైన మూర్ఖ సిద్ధాంతములు నేటి కాలమున నిర్విఘ్నముగా కొనసాగుచున్నవి. సామాన్య మానవుడు అట్టి ప్రచారములకు బలియగుచున్నాడు. కానీ శుకదేవ గోస్వామి మరియు అతని శిష్యుడైన పరీక్షిత్ మహారాజుల విషయమున అటువంటి కాకమ్మ కథలు గోచరించవు. ఆ ముని భక్తితో శ్రీమద్ భాగవతమును ప్రవచింపగా రాజు దానిని చక్కగా శ్రవణము చేసింది. పరీక్షిత్ మహారాజు గురువు నుండి విద్యుత్ ఘాతమును పొందుట గాని జ్ఞాన సముపార్జన సమయమున మూర్ఛితుడగుట గాని జరగలేదు. కనుకనే వేద జ్ఞానం యొక్క అబద్ధపు ప్రతినిధుల అప్రామాణిక సిద్ధాంతములకు ఎవరునూ బలి కారాదు. పరీక్షిత్ మహారాజు శ్రద్ధాపూరిత శ్రవణము ద్వారా శుకదేవ గోస్వామి నుండి జ్ఞానమును బడిసి ఉన్నందున నైమిషారణ్య ఋషులు అతనిని గూర్చి వినుటయందు శ్రద్ధాలువులై ఉన్నారు. ప్రామాణికుడైన గురువు నుండి కావించడి శ్రద్ధాపూరిత శ్రవణమే ఆధ్యాత్మిక జ్ఞానమును పొందుటకు ఏకైక మార్గము. దాని కొరకు కసరత్తులు లేదా అద్భుత ఫలదాయకమగు రహస్య యోగము ఏమాత్రమూ అవసరం లేదు. ఈ విధానము అత్యంత సరళమైనది. అయినను శ్రద్ధ కలిగిన వారి అంత్యమున కోరిన ఫలమును పొందగలరు. హరే కృష్ణ ప్రభుజీ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతి దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసది గౌరభక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. సో ఇక్కడ ప్రభుపాద చెప్తుండేది మొదటిగా వాళ్ళు పరీక్షిత్ మహారాజు గురించి వాళ్ళు ప్రశ్నించారు. తర్వాత మధ్యలో సూత గోస్వామి గారు వేరే వేరే విషయాలంతా వాళ్ళు కుంతి స్తుతి ఇంకా ఉప పాండవుల్ని వాళ్ళు వధించింది ఇవంతా చాలా విషయాలు అంతా భీష్మ పితామహులు దేహత్యాగం చేసేది శ్రీకృష్ణుడు హస్తినాపురం నుంచి బయలుదేరేది తర్వాత ద్వారకం ప్రవేశించేది ఇవంతా విషయాలు చెప్పారు. సో మరలా వాళ్ళు పరీక్షిత్ మహారాజుది అడుగుతున్నారు. సో ఎవరి కోసము ఈ భాగవతము మొదటగా చెప్పింది పబ్లిక్గా. సో ఇప్పుడు రీసెంట్ వర్షన్ ఇప్పుడు భాగవతం ఎప్పుడు కూడా ఉంది ఆ రకంగా ఒక దీనిగా కాల సమయమైన భగవంతుడు మరల దాన్ని స్థాపించేది దాన్ని ప్రచారం చేసేది. సో ఇప్పుడు మేము వినేది భాగవతము శుకమునిలు పరీక్షిత్ మహారాజు చెప్పింది. సో అది ఎప్పుడు చెప్పారు ఎలా చెప్పారు సో దానికోసము వాళ్ళు పరీక్షిత్ మహారాజు వాళ్ళ గురించి వీళ్ళు అడుగుతుండేది. వాళ్ళ జననము వాళ్ళ
కార్యకలాపాలు, వాళ్ళ ముఖ్యంగా వాళ్ళు దేహత్యాగం చేసింది ఎలా చేశారు, తర్వాత వాళ్ళు ఎక్కడికి ఎలా వాళ్ళు ఏం సాధించారు వాళ్ళు. సో భగవంతుడు ఎలా జననము, కర్మాలు, కార్యకలాపాలంతా దివ్యమో అలాగే భక్తులది కూడా దివ్యమే. జన్మ కర్మమే దివ్యం ఏవం యో జానాతి తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి సువర్జన. సో భగవంతుడిది ఎలా దివ్యమైనదో, సో భగవంతుడు భక్తులు కూడా వాళ్ళు భగవంతుడ శుద్ధ భక్తులు, భగవంతుల సంబంధంలో వాళ్ళు కార్యకలాపాలు ఉండే కారణమున అది కూడా దివ్యమే. అది 3 గుణాలకి లేదు, అది లోబడి లేదు, అది 3 గుణాలకి. సో దాని అతీతంగానే ఉంది వాళ్ళ కార్యకలాపాలు. సో పరీక్షిత్ మహారాజు ఇంత గొప్ప వ్యక్తి, భగవంతుడు వాళ్ళ గర్భంలో ఉన్నప్పుడే వాళ్ళని రక్షించారు వాళ్ళు. సో లేకుంటే అశ్వత్థాముడు బ్రహ్మాస్త్ర, దానికి ఏది కూడా పరిష్కారం లేదు. బ్రహ్మాస్త్రం ప్రయోగమైందంటే నాశమే, సర్వనాశం. అయితే భగవంతుడు దాని నుండి కూడా పరీక్షిత్ మహారాజుని రక్షించారు. సో తర్వాత ఇక్కడ చెప్తుండేది వాళ్ళకి యుధిష్ఠిర్ మహారాజు తర్వాత వాళ్ళు మహారాజు అవుతారు. వాళ్ళు రాజర్షి, వాళ్ళు ఒక రాజర్షి. సో ఆ సమయం వరకు హస్తినాపురం నుండినే సంపూర్ణ విశ్వంని వాళ్ళు రూల్ చేస్తుంటారు. వాళ్ళు ఫుల్ వరల్డ్ ఎంపరర్, సమ్రాట్. సో ఇది ఇక్కడ బ్రీఫ్గా చెప్తుండేది. వాళ్ళ మరణ కారణము ఒక బ్రాహ్మణ కులంలో ఒక శృంగి అనే ఒక కుమారుడు. సో కలియుగం ప్రారంభం అవ్వాలి, ఒక సన్నివేశం సృష్టి అవ్వాలి. సో భగవంతుడు దానికోసము వాళ్ళ నుండి ఈ శాపం వీళ్ళు మరణం పొందాలి అని. సో వీళ్ళు దాన్ని న్యూట్రలైజ్ చేయొచ్చండి. సో తిరిగి దాన్ని స్టాప్ చేయొచ్చండి. భగవంతుడు మరలా అనుగ్రహం పొంది వాళ్ళు ఇంకేమైనా చేయొచ్చండి పరీక్షిత్ మహారాజ్. అయితే వాళ్ళు ప్రతి ఒక్కటి భగవంతుడ ఇది ఒక శాంక్షన్, ఒక డైరెక్షన్, మార్గదర్శనము అనే వాళ్ళు ఒక స్వీకరించి వాళ్ళు దాన్ని రీచ్ చేయలే. సో 7 days వాళ్ళకి దొరికింది అని చెప్తున్నారు. వాళ్ళకి 7 రోజులు సమయం దొరికింది. ఆ రకంగా వాళ్ళు మరణం పొందే మొదట నోటీస్. సో మనకి ఆ నోటీస్ అవి లేవు. సో మనం ఏ క్షణం కూడా మనము దేహత్యాగం చేయాలి. సో దానికోసం మనం ఎల్లప్పుడు కూడా మనం తయారు ఉండాలి అంటే మేము భగవంతుడ భక్తి కార్యాలలో మనం మగ్నంగా ఉండాలి. సో భగవంతుడి నామం జపించేది, సో భగవంతుడి విషయం ఎక్కువగా మనం చేసే దాంట్లోనే మనం ప్రాధాన్యంగా మన కాలంలో గడపాలి మనం. సో భక్తులైన వాళ్ళు ఎప్పుడెప్పుడు భగవంతుడ నిర్దేశనం, సూచన, వాళ్ళ ఇండికేషన్ కాస్తుంటారు, వెయిట్ చేస్తుంటారు వాళ్ళు. సో పరీక్షిత్ మహారాజుకి కొంత ఇండికేషన్ వచ్చింది, ఇప్పుడు చాలు, ఇంకా నాకు నా డ్యూటీస్, రెస్పాన్సిబిలిటీస్ చేశాను నేను మహారాజుగా, ఇప్పుడు చాలు అని భగవంతుడి సూచన వాళ్ళకి స్పష్టంగా వాళ్ళకి తెలిసింది వాళ్ళకి. సో త్వరనే వాళ్ళు విడిచి వాళ్ళు తన పుత్రుడికి, జనమేజయుడికి ముందు మహారాజ్ చేసి వాళ్ళు వచ్చారు వాళ్ళు. సో వాళ్ళు వచ్చిన కారణమున ఇప్పుడు మనకి భాగవతం మనకి ఇంత రకంగా భగవంతుడు దాన్ని ఫస్ట్గా పబ్లిక్గా దాన్ని చెప్పి, సో దాని మహత్వము, దాని ఒక మన అధ్యయనానికి, కలియుగానికి మనకి ఇది ముఖ్య గ్రంథంగా భగవంతుడు ఇచ్చేది. కృష్ణే స్వదామోపగతే ధర్మ జ్ఞానాది సహ కలౌ నష్టదృశామేషం పురాణార్కో అధునా ఉదిత. సో ఈ గ్రంథము భాగవతము, సో భగవంతుడు తన ధామానికి వెళ్ళిన తర్వాత మనకి కలియుగానికి ఈ మార్గదర్శనం ఇచ్చేదానికి భగవంతుడు దీన్ని ఎలా ఒక సూర్యుడు ఉదయించినట్లు, ఒక వెలుగు ఒక అంధకారం తీసినట్లు మనకి ఈ కలియుగం నుంచి మనకు ఉండే అజ్ఞానము, అంధకారము, దీన్ని మనకి తీస్తుంది ఇది భాగవతం. సో భగవంతుడు అలా ఒక వ్యవస్థ, భాగవతము ఇలా భగవద్గీత అర్జునుడికి చెప్పారు, అలాగే భాగవతము ఈ పరీక్షిత్ మహారాజుకు చెప్పే ద్వారా మనకి భగవంతుడు ఒక వ్యవస్థ చేసేది. స్వామికి ఇక్కడ ఇంకొక ముఖ్య విషయం అంటే ఈ భక్తి విధానంలో శ్రవణ మార్గము ఇది అతి ముఖ్యం. ఇది శ్రవణం ద్వారా మనము మరల వేరే కీర్తనం, అర్చనం, స్మరణం అది ఎలా చేసేది అని నేర్చుకుంటాం. ఫస్ట్గా మనం వినేది. సో ఈ గ్రంథాలు మనకున్నాయి, భగవద్గీత, భాగవతం. సో దీన్ని స్టడీ చేసే ద్వారా, మనం దీన్ని వినే ద్వారా
ఈ ఆచార్యులు వీళ్ళు రచించిండే భాష్యాలు, దాని ద్వారా మనకి ఆ ఒక చర్చ ద్వారా మనకి యథార్థంగా అవగాహన అవుతుంది. సో ఇక్కడ చెప్తుండేది పరీక్షిత్ మహారాజు దాన్ని 7 రోజులే చేశారు. ఏమి ఒక కొంత కూడా నీళ్లు ఆహారం స్వీకరించక వాళ్ళు కంటిన్యూస్గా చెప్తారు. పరీక్షిత్ మహారాజ్ చెప్తారు, ఆహారము నీళ్లు అనేది ఎవరికైనా అది డిస్టర్బ్ చేస్తుంది, కలత వస్తుంది. అయితే కృష్ణ కథ వింటుంటే ఇది ಯಾವುದೇ డిస్టర్బెన్స్ రాదు ఇది అని వాళ్ళు చెప్పే మాట ఉంది. సో కంటిన్యూస్గా 7 రోజులు వాళ్ళు అక్కడ ఉండే అంత ఋషిమునిలు అంతా విన్నారు వాళ్ళు. సో ఈ రకంగా వాళ్ళు ప్రశ్నించేది, శుకముని దానికి సమాధానం ఇచ్చేది. సో ఇక్కడ చెప్పేది, సో ఇది చాలా ఒక ప్రశ్నోత్తర, ఇది చాలా ఒక చర్చ ఇది జరిగేది. శిష్యుడు అయిన పరీక్షిత్ మహారాజు చాలా శ్రద్ధతో వాళ్ళు ప్రశ్నించుతుండేది, వాళ్ళు చెప్తుండేది. సో ఇది ఒకటేమో కొంతమంది వేరే రకంగా ఈ ఆధ్యాత్మిక పురోగతి సాధించేది అనేది ఏమో ఎలక్ట్రిక్ దీని మూలక అలంతా కొన్ని మేము వింటాం, కొన్ని స్టోరీస్ వింటాం. లేదు, సో ఇది విత్ అండర్స్టాండింగ్, రీజనింగ్, స్లోలీ ఆ శుద్ధ భక్తులు వాళ్ళ ఒక సహచరించి మనము కూడా చెప్తారు. మనది ఎలా అంటే ఇప్పుడు మన హృదయము కోల్ ఉన్నట్లు చెప్తారు. కోల్ అంటే చెప్తాం, దానికి కోల్ అంటే వుడ్. సో దాన్ని మేము అగ్గిలో పెడితే అది స్లోలీ ఇది కూడా ఆ వుడ్ కూడా ఫైర్ అవుతుంది. ఆమెకు దాని నుంచి మేము ఏమి టచ్ చేస్తేనో అది కూడా ఫైర్గా బర్న్ అవుతుంది. సో మనము హృదయం ఇప్పుడు అలా మనకి మాయా జగత్తుల భౌతిక కోరికలు ఉంది మనకి ఇది అలా ఉంది మనకి. అదే శుద్ధ భక్తులు ఆచార్యులు, ఇప్పుడు భాగవతం వింటున్నాం శిలా ప్రభుపాద. సో వాళ్ళు వింటా వాళ్ళు సహచర్యం చేస్తా మనకి కూడా భక్తి అనేది ఒక పెద్ద అగ్గిగా మారుతుంది. మనకి కూడా కృష్ణునికి అలా సేవ చేసే ఒక కోరికలు మనకి వస్తుంది. సో కోరికలు మేము ఆపేకవ్వదు, కోరికలు ఉంటుంది. అయితే ఇప్పుడు ఆ కోరికలు కృష్ణుని సంతృప్తి చేసే కోరికలు మనకి అవ్వాలి. సో ఈ రకంగా వాళ్ళు సహచర్యంలో మనకి ఇది లభిస్తుంది, ఈ యొక్క కోరికలు. అదృష్టవంతుడైన కారణమున మృత్యువుకై సన్నద్ధుడగుటకు అతనికి 7 దినముల సమయము లభించెను. తత్కారణమున మహామునియు కృష్ణ భక్తుడును అగు శుకదేవ గోస్వామి సాంగత్యమును అతడు సమయమును సద్వినియోగపరుచుకొనెను. సో శ్రవణం చాలా ప్రాధాన్యం అన్ని భక్తి అంగాల్లో. సో దీన్ని మేము ఎక్కువ సమయం మేము దీంట్లో ప్రయోగించాలి. ఇంకొకటి పాయింట్ చెప్తుండేది, భక్తి మార్గంలో 9, 8, 7 సో ఈ రకంగా 9 విధాలు ఉన్నాయి. సో ఏదైనా ఒకటి మేము స్వీకరించాలి. సో ముఖ్యంగా ఒకటి దాంట్లో శ్రవణం, దాంట్లో ఫస్ట్. సో ఏదైనా ఒకటి శ్రీమద్ భాగవతమునందు తెలియజేయబడిన నవవిధములైన దివ్యము భక్తియుక్త సేవ మార్గములందు అన్ని మార్గములను అనుసరించుట లేదా కొన్ని మార్గములను చేపట్టుదా లేదా కనీసం ఒక్క మార్గమైన పాటించుట అనేది ప్రయోజనకరం కాగలదు. కానీ చక్కగా వాటిని నిర్వహించుట మాత్రము అత్యంత అవసరము. ఎస్. పరీక్షిత్ మహారాజు శుకదేవ గోస్వామి ఇరువురను వాటి ఎందని మొదటి 2 ముఖ్యాంశములైన శ్రవణము మరియు కీర్తనములను అత్యంత శ్రద్ధతో కావించి ఉండిరి. కనుక ఇరువురును వారి స్తుతి పాత్రమైన యత్నమునందు కృతకృత్యులైరి. అటువంటి శ్రద్ధాపూరిత శ్రవణ కీర్తనముల ద్వారానే ఆధ్యాత్మిక అనుభవం సిద్ధించును గాని అన్యథా కాదు. సో శ్రవణ కీర్తన ప్రామాణికుడైన గురువు నుండి కావించేది శ్రద్ధాపూరిత శ్రవణమే ఆధ్యాత్మిక జ్ఞానమందు పొందుటకు ఏకైక మార్గం. దాని కొరకు కసరత్తులు లేదా అద్భుత ఫలదాయకము రహస్యం యోగము ఏమాత్రము అవసరము లేదు. ఈ విధానము అత్యంత సరళమైనది అయినను శ్రద్ధ కలిగిన వారే అంత్యమున కోరిన ఫలమును పొందగలరు. ఎస్.
హరే కృష్ణ. ఇంకెవరేమన్నా చేర్పిస్తారు? చేర్పియండి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ చెప్పండి. ఇది ఉండిందా ప్రభుజీ ఇంతకు ముందు ఇక్కడ గురు శిష్యులు అంటే ఇప్పటి కాలంలో అంటే విద్యుత్ ఘాతమునకు తట్టుకోలేక మూర్ఛితులు అవ్వడం, గురువు వాళ్ళ నాలెడ్జ్ అంతా శిష్యుకి వెళ్ళిపోయిందని వాళ్ళు విలపించడం, ఇవన్నీ ఉండిందా ప్రభుజీ? వాళ్ళు అవి ఇక్కడ ఇచ్చారు కదా. అంటే వెరీ పాపులర్, వాళ్ళ పేరు చెప్పే నేను ఇష్టం పడలే ఇప్పుడు. సో వెరీ పాపులర్ ఒక గురు శిష్య ఇది స్టోరీ అది ఉంది, అది రీసెంట్ గా. అది అంటే ఎట్లా అంటే గురువు శిష్యులకి వాళ్ళకి ఒక ఎలక్ట్రిక్ పవర్ తో వాళ్ళంతా వాళ్ళు జ్ఞానం తీసుకున్నారు. తర్వాత గురువు దాన్ని వాడు ఇచ్చిన తర్వాత వాళ్ళకి ఏమీ లేదు, ఇప్పుడు వాళ్ళంతా లాస్ అయిపోయింది. సో అలాగవదు. శుకముని ఏమి జ్ఞానం ఇచ్చినాక పరీక్షిత్ మహారాజ్కి వాళ్ళు జ్ఞానం లేదు అని కారు. సో ఆధ్యాత్మిక జ్ఞానం ఇంకా ఎక్కువ అవుతుంది. అంటే ఇంకెవరికైనా చెప్తే అది షేర్ చేస్తే ఇంకా ఎక్కువ అవుతుంది, ఇంకా అండర్స్టాండింగ్ ఎక్కువ అవుతుంది. మనం చర్చ చేసినప్పుడు ఇది చేసినప్పుడు ఇంకా జ్ఞానం ఆ విషయం గురించి అది ఎక్కువ అవుతుంది, అది తగ్గలే అది ఆ రకంగా. ఏమో ఇప్పుడు ఇది మేము ఏమో తీసుకునేది ఎప్పుడు మీరు నాకు డబ్బులు ఇస్తారు, మీకు దగ్గర డబ్బులు లేవు ఇప్పుడు. సో అలాగా కాదు ఇది జ్ఞానం అనేది. ఇది ప్రభుజీ పరీక్షణ్ మహారాజ్ కి పిల్లలు లేరా ప్రభుజీ? నెక్స్ట్ తర్వాత జనమేజయ వాళ్ళ కొడుకు, వాళ్ళ పుత్రుడు. సో వాళ్ళు 4 పుత్రులు. ఇదంతా వివరణలు ఉన్నాయి ఇప్పుడు. జనమేజయ, భీమా అని ఇంకొక వాళ్ళు సత్రయాగం చేసేది ఆయనే కదా, సర్ప ఇది చేసేది జనమేజయ. సో వాళ్ళు కూడా ఒక రాజర్షినే చెప్తారు. నెక్స్ట్ వాళ్ళు కూడా చాలా ధర్మిష్ఠుడు, సో గొప్ప భక్తుడే అని చెప్తారు. జనమేజయకే అనుకుంటాను ఈ మహాభారత కూడా తర్వాత వైశంపాయన ముని వాళ్ళు చెప్పేది అది మహాభారత ఇది వర్షన్. అది ఆ వర్షన్ గానే మనకి లభించేది అనుకుంటాను, అది మహాభారత. ఆ జనమేజయకి వీళ్ళు ఆ వైశంపాయన ముని వేదవ్యాసులు ఇంకొక శిష్యులు అనుకోండి వాళ్ళు చెప్తుంది. అదే తండ్రి సర్పం వల్ల చనిపోయాడని సత్యాగం చేస్తారు వాళ్ళు. హరే కృష్ణ. జనమేజయ, పరీక్షిత్ మహారాజ్. సో అయితే ఈ కలియుగము ఈ సమయం భగవంతుడ వ్యవస్థలో, సో ఆ కాల సమయం వచ్చేది. సో పరీక్షిత్ మహారాజు దాన్ని తెలిసి అయింది అని విడిచేశారు వాళ్ళు. యాక్చువల్లీ చెప్పేది వాళ్ళు పరీక్షిత్ ఇది కలిపురుషుడినే వాళ్ళు వధించి వచ్చేయండి. ఆ సన్నివేశము వాళ్ళకి లభించండి ఒక టైంకి. అయితే వాళ్ళు విడిచేశారు వాళ్ళు దాన్ని. సమయం ప్రతి ఒక్క సమయం కావాలి, అది అయినట్లు భగవంతుల వ్యవస్థ ఉంది, అది కావాలని వాళ్ళు విడిచేశారు. హరే కృష్ణ హరే కృష్ణ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ఏకాదశి, సో అందరూ కూడా ఏకాదశి ఆచరిస్తున్నారు అనుకుంటాను. ధన్యవాదాలు ప్రభుజీ. ప్రభుజీ దండవత్ ప్రణామ్.